బాగా గట్టిగానే ప్లాన్ చేశారే. మా పార్టీ అంటే మినిమం ఉంటుంది. పైకి రోజు మా వాడు బర్త్డే. మీరేనా బర్త్డే బాయ్? హ్యాపీ బర్త్డే. కానీ మరి చీకటిగా ఉంది. ఎలాంటివి? అదే పార్టీస్ అలాంటివి. ఆహా సరే ఒక్క నిమిషం. రూల్స్ ఎలా మీకు? ఫోన్స్ ఆర్ నాట్ అలౌడ్ గా. ఓహో ఓ సెలబ్రిటీస్ వస్తుంటారు కదా, మేబీ తీసుకెళ్ళి. సరే నాకు గెస్ట్ లిస్ట్ ఇస్తే నేను ప్రిపేర్ అయిపోతా. నో ప్రోటోకాల్, నో గెస్ట్ లిస్ట్, నథింగ్. ఎవరికాడ వచ్చి పార్టిసిపేట్ చేయటమే. పోనీ 12 కల్లా అయిపోద్దా పార్టీ? నడుస్తూనే ఉంటది ఇక్కడ. తెల్లార్లు అంటే రావా ఇక్కడ, నా మొగుడు వెయిటింగ్ అక్కడ. హ్యాండ్స్ అప్. రేయ్ ఎవర్రా మీరు? పర్మిషన్ లేకుండా లోపలికి వచ్చారు. పిలవకుండా పార్టీకి వచ్చే సిగ్గులేదు. వెరీ అబ్బా పోలీసుల్ని పర్మిషన్ అడుగుతున్నారు. ఎవరు తారుకారా మీరు? పిఠాపురం ఎమ్మెల్యే గారు తాలూకా. అవునా? మనకు ఆయనకి సంబంధం. అందరు వాడుతున్నారు, మనం కూడా వాడదాం. అయితే ఓకే. ఏంటి ఇప్పుడు? మిమ్మల్ని అందరినీ అరెస్ట్ చేస్తున్నాం. సార్ బర్త్డే పార్టీ చేసుకుంటే అరెస్ట్ ఏంటి సార్? రేవ్ పార్టీ చేస్తుంటే అరెస్ట్ చేయక శాల్వా కప్పి సన్మానం చేస్తారా? రేవ్ పార్టీయా? Hey, what happening here? Huh? Why you are suffering? Close your mouth. See officers, police, cops, whatever. I conduct a lot of parties. I don't have any problem with Biden also. Huh? Why India is still backward? India is the youth is a backbone of country, right? Huh? Why? Why? Why not 175? Huh? Don't bother. You will be briefed. I am with you. Amma! దీన్ని మేము చాలా తీవ్రంగా ఖండిస్తున్నాం. ఎక్కించండి సార్, ఎక్కించండి. చాలు చాలు, మీరు కూడా బండి ఎక్కండి. నా బండి ఉంది సార్. సార్ నాకేం సంబంధం లేదు సార్, బర్త్డే పార్టీ అంటే వచ్చాను. ప్రూఫ్స్ అంటారేంటయ్యా? నాకు ఇంకా టెస్ట్లు కూడా చేయలేదు, పాజిటివ్ కూడా రాలేదు. ఏదో చెప్పండి. అయ్యో మీ దండ పెడతా, ఇలాంటి ఎన్ఆర్ఎల్ పార్టీలు నేను పిలిచినప్పుడు వివరాలు తెలుసుకోకుండా వెళ్ళొద్దు. మీరేం సార్ అలా మాట్లాడతారు? అసలు బర్త్డే పార్టీ నాకు సంబంధమే లేదు. మాట్లాడుతున్నాం కాదు సార్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.